스테이크 고기랑 아스팔하고 싶어요. 고기는 소환하고 싶어요. 고기는 잘랐어요. 익히기 힘들 것 같아서 대충 잘랐고 아스팔하고 싶으면 더 고울건데 일단 남는 자리에 들어갈 양만 넣어줘요. 아스팔쇼. 오늘 아침입니다. 아침부터 고기를 모인다. 아직 노치판을 잘 못써서 그냥 케이크는 발라버렸어요. 통으로 굽기 싶은데 멋있고요. 아직 구겨 어렵네요. 그래도 잘 구워지고 있습니다. 일단 오늘 아침은 이렇게 먹을 거예요. 스테이크랑 아스파라거스랑 주스랑 아스파라거스 오일에 구워서 소금 후추 뿌리면 진짜 맛있어요. 아직 소금 후추는 안 쳤고요. 스테이크는 고기만으로도 맛있어서 후추, 소금, 스테이크도 그 정도면 될 것 같고 아니면 와사비 정도 곁들여 먹을 생각이에요. 잘 먹겠습니다. 아스파라거스를 좀 더 구워있고 있어요. 아스파라거스 진짜 구워 먹으면 진짜 맛있어요. 이렇게 해서 아까 고기 부은 거랑 해서 먹으려고요. 잘 먹겠습니다. 감사합니다. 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 감사합니다.